기침 3일 넘으면 폐염증입니다. 이 방법 몰랐다면 손해입니다. 기침, 단순 증상 같지만 3일 이상 계속되면 폐렴이나 기관지염으로 진행될 수 있습니다. 특히 마른 기침이 오래 간다면 면역이 약해졌다는 경고 신호입니다. 기침을 빨리 먹게 하는 방법, 생활 속에서 쉽게 실천할 수 있습니다. 첫째, 생강차꿀 조합은 기침 완화에 탁월합니다. 생강의 항염 작용과 꿀의 점막 보호 효과가 만나 목을 진정시켜줍니다. 둘째, 따뜻한 물 자주 마시기, 차가운 음료는 절대 금지입니다. 목을 촉촉하게 유지해야 기침이 잦아듭니다. 셋째, 실내 습도 50에서 60% 유지, 건조한 공기는 기침을 심화시킵니다. 가습기 없으면 젖은 수건이라도 걸어두세요. 여기까지 들으셨다면 화면 2번만 눌러주세요. 기침 때문에 고생 중인 누군가에게 큰 도움이 됩니다. 넷째, 기침에 좋은 음식은 도라지, 배, 무, 유자차, 이 4가지를 꾸준히 먹으면 약보다 빠르게 회복하는 분들도 많습니다. 이제 참지 마세요. 기침 빠르게 잡는 게 가장 현명한 대처